మీ జీవితంలో మీ చుట్టూ ఉన్న ఫేక్ పీపుల్ని గుర్తుపట్టాలంటే ఈ 3 సిగ్నల్స్ని గుర్తించండి. ఏమో ఎవరికి తెలుసు, మీరు అలాంటి వాళ్ళ చుట్టూనే ఉన్నారేమో. నెంబర్ 1, వీళ్ళ మాటలు కోటలు దాటుతూ ఉంటాయి. భవిష్యత్తులో చేయాలనుకున్నవి, అవ్వాలనుకున్నవి అన్ని మాటల్లోనే. నిజంగా చేయాలనుకున్న వాళ్ళు గతం నుంచి పాఠాలు, భవిష్యత్తు యాక్షన్ ప్లాన్ తయారు చేసుకుని అవి మాత్రమే మాట్లాడతారు. నెంబర్ 2, వీళ్ళ గొప్పతనం అంతా ఇంకొకరి పేరు మీదే ఉంటుంది. మా తాతగారు, మా వంశం, మా ఊరు, మా ఇంటి పేరు లాంటి వాటి గురించే కాకుండా నాకు వాళ్ళు తెలుసు, వీళ్ళు తెలుసు అని వాగుతూనే ఉంటారు. ఇది ఫస్ట్ సిగ్నల్ వాళ్ళు ఫేక్ పీపుల్ అని చెప్పడానికి. నెంబర్ 3, వీళ్ళ మాటలకు చేతలకు పొంతనే ఉండదు. చెప్పింది అస్సలు చేయరు. వాళ్ళని టెస్ట్ చేయాలంటే ఒక చిన్న పని అప్పగించండి, కానీ ఒక్కసారి కూడా గుర్తు చేయకండి. విషయం ఇట్టే తేలిపోతుంది. మాటలకేం తీయగా ఉంటాయి. ఇంతకీ వీళ్ళు ఏం సాధించారో కనుక్కోండి. ఫేక్ పీపుల్ నుంచి మిమ్మల్ని మీరు కాపాడుకోండి. ఇంతకీ మీరు అబ్జర్వ్ చేసిన ఫేక్ పీపుల్ ఎలా ఉంటారో కామెంట్ బాక్స్లో చెప్పండి.